哭终生记，终生传华藏界内，佛法扬万亿国中，功勋齐世界和平，利益报谭那厚德。南无华严教主毗卢遮那如来，南无华严教主毗卢遮那如来，南无华严教主毗卢遮那如来，无上甚深微妙法，百千万劫难遭遇，我今见闻得受持，愿解如来真实义。广佛华严经卷第一，世主妙严品第一之一。唐于田国三藏沙门时差难陀译，如是我闻。一时佛在摩伽提国阿兰若法菩提场中，始成正觉，其地坚固，金刚所成，上妙宝轮及众宝花，清净摩尼，以为严饰，诸色向海，无边显现，摩尼为床，常放光明，横出妙音，众宝罗网，妙香花音，周匝垂布，摩尼宝王，变现自在，玉无尽宝及众妙花，分散于地，宝树行列，枝叶光茂，佛神力故，令此道场一切庄严于中隐现，其菩提树高显殊特，金刚为身，琉璃为干，众杂妙宝以为枝条，宝叶扶疏，垂映如云，宝花杂色，分支不影，复以摩尼而为奇果，含灰发艳，雨花溅脸，其树周圆，咸方光明，于光明中遇摩尼宝，摩尼宝内有诸菩萨，其众如云巨石出现，又以如来威神力故，其菩提树横出妙音，说种种法，无有尽极。如来所处宫殿楼阁，广博严厉，充遍十方，纵色摩尼之所集成，种种宝花以为庄教，诸庄严具流光如云，从宫殿间翠影成床，无边菩萨道场众会咸集其所，已能出现诸佛光明不思议音，摩尼宝王而为其王，如来自在神通之力，所有境界皆从中出，一切众生之处屋宅皆于此中现其影像，又以诸佛神力所加，一念之间悉包法界，其狮子座
高光面好，摩尼为台，莲花为瓦，清净妙宝以为其轮，众色杂花而作璎珞，堂榭、楼阁、阶器，故有凡诸物象，备体庄严，宝树、枝果，周回建敛，摩尼光云，故香照耀，十方诸佛化现诸王，一切菩萨寂中妙宝，悉发光明，而来引烛，复依诸佛威神所持，演说如来广大境界，妙音遐唱，无处不及。尔时，世尊处于此座，于一切法成最正觉，至入三世，悉皆平等，其圣充满一切世间，其音普顺十方国土，譬如虚空巨寒众相，于诸境界无所分别，又如虚空普遍一切，于诸国土平等随入，身横遍作一切道场，菩萨众中微光赫异，如日轮出，照明世界，三世所行众福大海，悉以清净，而恒世生诸佛国土，无边色相，圆满光明，遍周法界，等无差别，演一切法，如布大云，一一毛端，悉能容受一切世界，而无障碍，各现无量神通之力，教化调伏一切众生，生遍十方，而无来往，至入诸相，了法空寂，三世诸佛所有神变，于光明中弥补显笃，一切佛土不思一劫，所有庄严悉令显现，有十佛世界为成书菩萨摩诃萨所供围绕，其名曰普贤菩萨摩诃萨、普德最胜灯光照菩萨摩诃萨、普光狮子床菩萨摩诃萨、普宝夜妙光菩萨摩诃萨、普音功德海床菩萨摩诃萨、普智光照如来净菩萨摩诃萨、普宝髻华床菩萨摩诃萨、普觉月一生菩萨摩诃萨、普清净无尽福光菩萨摩诃萨、普光明相菩萨摩诃萨、海月光大明菩萨摩诃萨、云音海光无垢藏菩萨摩诃萨、功德宝髻智生菩萨摩诃萨、功德自在王大光菩萨摩诃萨、善勇猛莲花髻菩萨摩诃萨、普智云日床菩萨摩诃萨、大精进金刚旗菩萨摩诃萨、香焰光床菩萨摩诃萨、大明德深美音菩萨摩诃萨、大福光智生菩萨摩诃萨，如是等而为上首，有十佛世界为成数，此诸菩萨往昔皆与毗卢遮那如来共集善根，修菩萨性，皆从如来善根海生，诸波罗蜜悉已圆满，慧眼明澈，等观三世，于诸三昧具足清净，遍财如海，广大无尽，具佛功德，尊严可敬，
知众生根，如因化福，入法界藏，智无差别，正佛解脱，甚深广大，能随方便，入于一地，而以一切愿海所持，恒于智聚，今未来际，了达诸佛稀有广大秘密之境，善知一切佛平等法，以见如来普光明地，入于无量三昧海门，于一切处皆随现身，是法所行，悉同其事，总持广大，即众法海，辩才善巧，转不退轮，一切如来功德大海，咸入其身，一切诸佛所在国土，皆随愿往，已曾供养一切诸佛，无边寂劫，欢喜无倦，一切如来得菩提处，常在其中，清净不舍，恒以所得普贤愿海，令一切众生智生具足，成就如是无量功德。复有佛世界围城树执金刚神，所谓妙色那罗延执金刚神，日轮素吉床执金刚神，须弥花光执金刚神，清净云音执金刚神，诸根美妙执金刚神，可爱耀光明执金刚神，大树雷音执金刚神，狮子王光明执金刚神，密焰圣木执金刚神，莲花光摩尼记执金刚神，如是等而为上首，有佛世界为成树，皆于往昔无量劫中恒发大愿，愿常清净供养诸佛，随愿所行，以得圆满，到于彼岸，积极无边清净福业，于诸三昧所行之境，悉以明达，获神通力，随如来住，入不思议解脱境界，处于众会，微光特达，随诸众生所应现身，而是调伏，一切诸佛化形所在，皆随化往，一切如来所住之处，常情守护，复有佛世界围城树身众神，所谓花季庄严身众神，光照十方身众神，海音调伏身众神，净花严净身众神，无量威仪身众神，最上光严身众神，净光香云身众神，守护摄持身众神，普贤摄取身众神，不动光明身众神，如是等而为上首，有佛世界为成树，皆于往昔成就大愿，供养成世一切诸佛。复有佛世界为成树足行神，所谓宝应手足行神，莲花光足行神，清净花季足行神，摄诸善界足行神，妙宝星床足行神，药土妙音足行神，旃檀树光足行神，莲花光明足行神，微妙光明足行神，积极妙花足行神，如是等而为上首，有佛世界为成树，皆于过去无量劫中清净如来，随足不舍，
富有佛世界，唯成书道场神。所谓净庄严床道场神，须弥宝光道场神，雷音床像道场神，玉花妙眼道场神，花音光寂道场神，玉宝庄严道场神，勇猛香眼道场神，金刚彩云道场神，莲花光明道场神，妙光照耀道场神，如是等而为上首，有佛世界为成数，皆于过去执无量佛，成就愿力，广心供养。复有佛世界为成数诸成神，所谓宝峰光耀主成神，妙严宫殿主成神，清净喜宝主成神，离忧清净主成神，花灯艳眼主成神，艳床明现主成神，圣福光明主成神，清净光明主成神，香积庄严主成神，妙宝光明诸成神，如是等而为上首，有佛世界为成数，皆于无量不思议劫严禁如来所居宫殿。复有佛世界为成数主地神，所谓普德净花主地神，坚福庄严主地神，妙花严树主地神，菩萨众宝主地神，净目观时主地神，妙色圣眼主地神，香茅发光主地神，月衣阴身主地神，妙华玄寂主地神，金刚眼体主地神，如是等而为上首，有佛世界为成数，皆于往昔发深重愿，愿常亲近诸佛如来，同修福业。复有无量主山神，所谓宝峰开花主山神，花林妙计主山神，高床普照主山神，离城静寂诸山神，光照十方诸山神，大力光明主山神，微光普胜主山神，微咪光轮诸山神，普眼现界诸山神，金刚密眼诸山神，如是等而为上首，其殊无量，皆于诸法得清净也。复有不可思议数诸灵神，所谓布花如云诸灵神，濯干梳光诸灵神，生涯发耀诸灵神，吉祥敬业诸灵神，垂布宴葬诸灵神，清净光明诸灵神，可意雷音诸灵神，光香普遍诸灵神，妙光迥耀诸灵神，花果光味诸灵神，如是等而为上首，不思议数，皆有无量可爱光明，复有无量主要神，所谓吉祥主要神，旃檀林主要神，清净光明主要神，名称普文主要神，毛孔光明主要神，普智清净
主要神，打发吼声，主要神，蔽日光床，主要神，民间十方，主要神，意气明目，主要神，如是等而为上首，其殊无量，性皆离垢，仁慈佑物，复有无量主驾神，所谓柔软胜为主驾神，石花净光主驾神，色力永坚主驾神，增长精气主驾神，普生根果主驾神，妙言环记主驾神，润泽净化主驾神，成就妙香主驾神，兼遮爱咬主驾神，离垢净光主驾神，如是等而为上首，其殊无量，莫不皆得大喜成就，复有无量诸河神，所谓普发迅流诸河神，普结全见诸河神，离成净眼诸河神，十方片吼诸河神，救护众生诸河神，无热净光诸河神，普生欢喜诸河神，广德盛传诸河神，光照普世诸河神，海德光明诸河神，如是等而为上首，有无量数，皆勤作以利益众生，复有无量主海神，所谓出现宝光主海神，成金刚床主海神，远离尘垢主海神，浮水宫殿主海神，吉祥宝月主海神，妙华龙记主海神，普持光位主海神，宝焰花光主海神，金刚妙计主海神，海潮雷音主海神，如是等而为上首，其数无量，悉以如来功德大海充满其身，复有无量主水神，所谓普星云床主水神，海潮云音主水神，妙色轮迹主水神，山桥悬浮主水神，离垢相击主水神，浮桥光阴主水神，知足自在主水神，净喜善因主水神，普现微光主水神，吼音片海主水神，如是等而为上首，其殊无量，常勤救护一切众生而为利益，复有无数主火神，所谓普光焰藏主火神，普及光床主火神，大光普照主火神，众庙宫殿主火神，无尽光寂主火神，种种焰眼主火神，十方宫殿如须弥山主火神，微光自在主火神，光明破暗主火神，雷音电光主火神，如是等而为上首，不可称数，皆能示现种种光明，令诸众生热恼除灭，复有无量主风神，所谓无碍光明主风神，普现永业主风神，飘极云床主风神，净光庄严主风神，
力能解水主风神，大声片吼主风神，数秒垂迹主风神，所行无碍主风神，种种宫殿主风神，大光普照主风神，如是等而为上首，其数无量，皆情散灭我慢之心，复有无量主空神，所谓净光普照主空神，普游深广主空神，生吉祥风主空神，离障安住主空神，广布妙计主空神，无碍光焰主空神，无碍胜利主空神，离垢光明主空神，深远妙音主空神，光遍十方主空神，如是等而为上首，其数无量，心皆离垢广大明洁，复有无量主方神，所谓遍住一切主方神，普现光明主方神，光行庄严主方神，周行不碍主方神，永断迷惑主方神，普游净空主方神，大云传音主方神，寂寞无乱主方神，普观事业主方神，周遍游览主方神，如是等而为上首，其殊无量，能以方便普放光明，横照十方，相续不绝，复有无量主业神，所谓普得净光主业神，其眼观世主业神，护世精气主业神，其经海音主业神，普现吉祥主业神，普发树花主业神，平等互誉主业神，游戏快乐主业神，诸根常喜主业神，出生敬福主业神，如是等而为上首，其殊无量，皆勤修习以法为乐，复有无量主咒神，所谓示现宫殿主咒神，发起慧香主咒神，药生庄严主咒神，香花妙光主咒神，普及妙药主咒神，药作喜目主咒神，普现诸方主咒神，大悲光明主咒神，善根光照主咒神，妙花璎珞主咒神，如是等而为上首，其殊无量，皆于妙法能生信解，恒供精勤严饰宫殿，复有无量阿修罗王，所谓罗侯阿修罗王，毗摩直多罗阿修罗王，巧幻术阿修罗王，搭眷属阿修罗王，大力阿修罗王，片掌阿修罗王，坚固行妙庄严阿修罗王，广大音慧阿修罗王，出现圣德阿修罗王，妙好音声阿修罗王，如是等而为上首，其殊无量，悉以精勤摧伏我慢及诸烦恼，复有不可思议数迦楼罗王，所谓大速吉利迦楼罗王，无能坏宝计
迦楼罗王，清净素吉迦楼罗王，心不退转迦楼罗王，大海处摄持力迦楼罗王，坚固净光迦楼罗王，巧言惯技迦楼罗王，普劫示现迦楼罗王，普观海迦楼罗王，普音广目迦楼罗王，如是等而为上首，不思议数，悉以成就大方便力，普能救舍一切众生。复有无量紧那罗王，所谓善慧光明天紧那罗王，妙花床紧那罗王，种种庄严紧那罗王，乐衣吼声紧那罗王，宝书光明紧那罗王，见者心耀紧那罗王，最胜光庄严紧那罗王，微妙花床紧那罗王，动地力紧那罗王，设伏恶众紧那罗王，如是等而为上首，其殊无量，皆勤精进，观一切法，心恒快乐，自在游戏。复有无量摩喉罗伽王，所谓善慧摩喉罗伽王，清净威音摩喉罗伽王，圣慧庄严记摩喉罗伽王，妙目主摩喉罗伽王，如灯床为众所归摩喉罗伽王，最胜光明床摩喉罗伽王，狮子翼摩喉罗伽王，众妙庄严音摩喉罗伽王，须弥坚固摩喉罗伽王，可爱耀光明摩喉罗伽王，如是等而为上首，其殊无量，皆勤修习广大方便，令诸众生永歌痴往。复有无量夜叉王，所谓毗沙门夜叉王，自在音夜叉王，延迟气障夜叉王，大智慧夜叉王，应言主夜叉王，金刚眼夜叉王，永健备夜叉王，永敌大军夜叉王，富资财夜叉王，利坏高山夜叉王，如是等而为上首，其殊无量，皆勤守护一切众生。复有无量诸大龙王，所谓毗楼薄叉龙王，苏杰罗龙王，云音妙床龙王，焰口海光龙王，普高云床龙王，德刹迦龙王，无边布龙王，清净色龙王，普晕大身龙王，无热恼龙王，如是等而为上首，其殊无量，莫不勤力心云不语，令诸众生热恼消灭。复有无量鸠盘图王，所谓增长鸠盘图王，龙主鸠盘图王，山庄严床鸠盘图王，普饶益行鸠盘图王，圣可部位鸠盘图王，美目端严鸠盘图王，高峰会鸠盘图王，永健背鸠盘图王，无边镜花眼鸠盘图王，广大天面阿修罗眼鸠盘图王，如是等而为上首，其数无量，皆勤修学无碍法门，放大光明，
富有无量乾闼婆王，所谓持果乾闼婆王，树光乾闼婆王，净目乾闼婆王，华观乾闼婆王，普音乾闼婆王，耀摇东妙母乾闼婆王，妙音狮子床乾闼婆王，普方宝光明乾闼婆王，金刚树花床乾闼婆王，耀普贤庄严乾闼婆王，如是等而为上首，其数无量，皆于大法生生信解，欢喜爱众，勤修不倦，富有无量月天子，所谓月天子，花王姬光明天子，众妙净光明天子，安乐世间心天子，树王眼光明天子，世仙清净光天子，普游不动光天子，星宿王自在天子，净觉月天子，大威德光明天子，如是等而为上首，其数无量，皆勤显发众生心宝，富有无量日天子，所谓日天子，光焰眼天子，须弥光可未尽床天子，离垢宝庄严天子，勇猛不退转天子，妙华英光明天子，最胜床光明天子，宝鸡普光明天子，光明眼天子，持圣德天子，普光明天子，如是等而为上首，其数无量，皆勤修习，利益众生，增其善根，富有无量三十三天王，所谓释迦因陀罗天王，普称满音天王，慈母宝髻天王，宝光床名称天王，发身喜乐髻天王，可爱要正念天王，须弥圣音天王，成就念天王，可爱要净花光天王，智日眼天王，自在光明能觉悟天王，如是等而为上首，其数无量，皆勤发起一切世间广大之业，富有无量须夜摩天王，所谓善十分天王，可爱耀光明天王，无尽慧功德床天王，善变化端严天王，总持大光明天王，不思议智慧天王，轮齐天王，光焰天王，光照天王，普观察大明称天王，如是等而为上首，其数无量，皆勤修习广大善根，心常喜足，富有不可思议数，都率陀天王，所谓知足天王，喜乐海际天王，最胜功德床天王，极尽光天王，可爱耀妙目天王，宝峰净月天王，最胜永见力天王，金刚妙光明天王，星宿庄严床天王，可爱耀庄严天王，如是等而为上首，
不思议数，皆勤念持一切诸佛所有名号，复有无量化乐天王，所谓闪变化天王，即净音光明天王，变化力光明天王，庄严主天王，念光天王，最上云音天王，众妙最胜光天王，妙计光明天王，成就喜会天王，华光济天王，普见十方天王，如是等而为上首，其数无量，皆勤调伏一切众生，令得解脱。复有无数他化自在天王，所谓得自在天王，妙目主天王，妙冠床天王，勇猛慧天王，妙音聚天王，妙光床天王，极精境界门天王，妙轮庄严床天王，花蕊慧自在天王，因陀罗利妙庄严光明天王，如是等而为上首，其数无量，皆勤修习自在方便广大法门，复有不可数大梵天王，所谓施济天王，慧光天王，闪辉光明天王，普云音天王，观世言音自在天王，极精光明眼天王，光遍十方天王，变化音天王，光明照耀眼天王，月异海音天王，如是的而为上首，不可称数，皆具大慈，怜悯众生，疏光普照，令其快乐。复有无量光音天王，所谓可爱耀光明天王，清净妙光天王，能自在音天王，最胜念智天王，可爱耀清净妙音天王，善思维音天王，普音遍照天王，甚声光音天王，无垢称光明天王，最胜净光天王，如是等而为上首，其数无量，皆诸广大极尽喜乐无碍法门。复有无量遍景天王，所谓清净名称天王，最圣见天王，极净德天王，须弥音天王，净念眼天王，可爱耀最胜光照天王，世间自在主天王，光焰自在天王，耀思维法变化天王，变化床天王，星宿音妙庄严天王，如是等而为上首，其数无量，悉以安住广大法门，于诸世间勤作利益，复有无量广果天王，所谓爱耀法光明床天王，清净庄严海天王，最胜慧光明天王，自在智慧床天王，要极净天王，普智眼天王，要玄慧天王，山种慧光明天王，无垢极净光天王，
广大清净光天王、如师等，而为上首，其数无量，莫不皆以极净之法而为宫殿，安住其中，复有无数大自在天王，所谓妙焰海天王、自在明称光天王、清净功德眼天王、可爱耀大慧天王、不动光自在天王、妙庄严眼天王、善思维光明天王、可爱耀大智天王、普音庄严床天王、极精进明称光天王，如是等，而为上首，不可称数，皆勤观察无相之法，所行平等。